দিৱসৰ লগত সংগতি ৰাখি কাৰ্বি আংলঙৰ ভিন্ন প্ৰান্তত উদযাপন দেশৰ 74 সংখ্যক স্বাধীনতা দিৱস। ডিফুত ৰাষ্ট্ৰীয় ধ্বজা উৰালে CM doctor Tuliram ৰংহাঙে। পশ্চিম কাৰ্বি আংলঙতো দেশৰ 74 সংখ্যক স্বাধীনতা দিৱস উলহ মালহেৰে উদযাপন। ভিন্ন স্কুল কলেজকে ধৰি ক্লাব আদি প্ৰাংগণত উৰিল ৰাষ্ট্ৰীয় তিৰংগা। নমস্কাৰ, ষ্টুডিঅ'ত মই পৰকজ্যোতি শৰ্মা। এতিয়া কৈছোঁ অসমীয়া প্ৰাইম টাইমৰ বিতং বাতৰিলৈ। দেশ তথা ৰাজ্যৰ লগতে পাৰ্বত্য জিলা কাৰ্বি আংলঙৰ ভিন্ন প্ৰান্তত উদযাপন কৰা হ'ল দেশৰ 74 সংখ্যক স্বাধীনতা দিৱস। ডিফু খেলপথাৰ চৰকাৰীভাৱে উদযাপন স্বাধীনতা দিৱস সমাৰোহত ৰাষ্ট্ৰীয় ধ্বজা উৰালে কাৰ্বি আংলং স্বায়ত্ত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য ডক্টৰ তুলিৰাম ৰংহাঙে। ডিফু চৰকাৰী বালক উচ্চতৰ বিদ্যালয় খেলপথাৰত এয়া দেশৰ 74 সংখ্যক স্বাধীনতা দিৱসৰ উপলক্ষে বাৰে ৰহণীয়া তথা বৰ্ণাঢ্য পৰিৱেশ। দেশভক্তিমূলক গীত বাদ্যৰ তালে তালে কৰা মাৰ্চ পাষ্টৰ অভিনন্দন গ্ৰহণ কৰিলে পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য ডক্টৰ তুলিৰাম ৰংহাঙে। ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰি উপস্থিত জনগণৰ উদ্দেশ্যে স্বাধীনতা দিৱসৰ উপলক্ষে ভাষণ আগবঢ়ালে মুখ্য কাৰ্যবাহী সদস্যগৰাকীয়ে। ঠিক এনেদৰে কাৰ্বি আংলং ৱমেন জাষ্টিছ ফৰামৰ উদ্যোগতো সংগঠনৰ নিজা কাৰ্যালয়ত উদযাপন কৰিলে দেশৰ 74 সংখ্যক স্বাধীনতা দিৱস অনুষ্ঠান। ৰাষ্ট্ৰীয় ধ্বজা উৰালে সংগঠনটিৰ সভানেত্ৰী বিউলেট বেপিয়ে। The 16th Contingent, we have Rengbonghom Higher Secondary School, led by Platoon Commander Sarlong Ingti and flag bearer Risita Borkabor. Then we have DAV Higher Secondary School NCC, led by Under Officer Harlongbi Timung. Angkang along neli arjapsi, neli Central Government, State Government lapen Karbi Anglong arat atum aphan isi a-message kipi abang ke lapu henlo, je bang bang a-state ason ilitum tame Sixth Schedule Autonomous District Council kelonglo. Sita Bharat kachari angkang along ketok dak hemprek, halaso hemprek Article 244A abang ke ketok khei lapen dhorom chipupe pin pen, keduk keplang chipupe pin pen, Karbi Anglong songja kedo-an lapen ke khei kedo-an, song kedo-an itum ning isipet pen hanglo, ingsamjin pen hanglo pulote Mahatma Gandhi Bharat swadhin kapelong ason ilitum ta angisi ke hemprek longvekji pusi neli pini dak Bharat angkang along pini along kaprek kaprek solajong kachari ajakong katalon Independence Day ingdeng 76 katalon National Flag alama angkang alongsi neli arongsi neli aso alam waida klasa pen neli nangtum aphan pachinilo don bang. Stephen Teno report, KAT News. পশ্চিম কাৰ্বি আংলঙতো দেশৰ 74 সংখ্যক স্বাধীনতা দিৱস উলহ মালহেৰে উদযাপন। জিলাৰ ভিন্ন প্ৰান্তৰ লগতে সদৰ চহৰ হামৰেণত আৰু ভিন্ন স্কুল কলেজকে ধৰি ক্লাব আদি প্ৰাংগণত উদযাপন কৰা হয় দেশৰ স্বাধীনতা দিৱসৰ কাৰ্যসূচী। দেশৰ 74 সংখ্যক স্বাধীনতা দিৱসৰ উপলক্ষে পুৱা ঘৰে ঘৰে তিৰংগা উৰাৰ লগতে চৰকাৰী বেচৰকাৰী কাৰ্যালয়ত উত্তোলন কৰা হ'ল ৰাষ্ট্ৰীয় পতাকা। হামৰেণ সচিবালয়ত পৰিষদৰ কাৰ্যবাহী সদস্য প্ৰভাত চন্দ্ৰ তাৰৈ উত্তোলন কৰে ৰাষ্ট্ৰীয় পতাকা। তাৰ পিছতে প্ৰায় 8:30 বাজি 55 মিনিটত হামৰেণ ৰংহাং ৰংপুং খেলপথাৰতো দেশপ্ৰেমমূলক সংগীতেৰে উদুলি মুদুলি পৰিৱেশত উৰিল দেশৰ ৰাষ্ট্ৰীয় পতাকা। আৰক্ষী, CRPF, NCC জোৱানৰ লগতে ভিন্ন শিক্ষা অনুষ্ঠানৰ ছাত্ৰ-ছাত্ৰী মাৰ্চ পাষ্টৰ অভিনন্দন গ্ৰহণ কৰাৰ লগতে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিলে জিলা উপায়ুক্ত কৃষ্ণা বৰুৱাই। দেশৰ 74 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে খেলপথাৰত ভিন্ন জাতি জনগোষ্ঠীৰ নৃত্য অনুষ্ঠানেৰে মুখৰিত হ'ল ৰংহাং ৰংপং খেলপথাৰৰ প্ৰাংগণ। স্বাধীনতা দিৱস অনুষ্ঠানত ৰিশ্ব ৰামসিং ৰংহাং উপস্থিত থাকি অনুষ্ঠানৰ মুখ্য অতিথি হিচাপে, লগতে সন্মানীয় অতিথি হিচাপে উপস্থিত থাকে বিধায়ক ৰূপসিং তেৰণ, পৰিষদৰ কাৰ্যবাহী সদস্য প্ৰভাত চন্দ্ৰ তাৰকে ধৰি MAC হেডসিং ৰংফাৰ। স্বাধীনতা আমাৰ পূৰ্ব প্ৰজন্মৰ কঠোৰ সাধনা আৰু ত্যাগৰ ফল। তিনিবৰণীয়া জাতীয় পতাকা আমাৰ গৌৰৱ আৰু স্বাভিমানৰ প্ৰতীক। ৰাষ্ট্ৰীয় সংগীতত প্ৰতিধ্বনিত হয় আমাৰ একতা আৰু দেশাত্মবোধৰ সুৰ। ভাৰতৰ জাতীয় সংগ্ৰামলৈ অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজেও বিশেষ বৰঙণি আগবঢ়াইছে। অসমৰ প্ৰথমগৰাকী মুখ্যমন্ত্ৰী লোকপ্ৰিয় গোপীনাথ বৰদলৈ, দেশভক্ত তৰুণৰাম ফুকন, কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈ, অম্বিকাগিৰি ৰায়চৌধুৰী, বিষ্ণুৰাম মেধি, অমীয় কুমাৰ দাস, চন্দ্ৰনাথ শৰ্মা আদি প্ৰাতঃস্মৰণীয় মুক্তি যুঁজাৰুসকল আৰু শ্বহীদ মণিৰাম দেৱান, পিয়লি ফুকন, কুশল কোঁৱৰ, কনকলতা বৰুৱা, মুকুন্দ কাকতি, ভোগেশ্বৰী ফুকননী, মংগল কুৰ্মী, হেমৰাম পাটৰ, ৰতন কছাৰীকে ধৰি জ্ঞাত অজ্ঞাত শ্বহীদ আৰু স্বাধীনতা সংগ্ৰামীসকললৈ 76 সংখ্যক স্বাধীনতা দিৱস উদযাপনৰ এই পবিত্ৰ ক্ষণত শ্ৰদ্ধা নিবেদন কৰিছোঁ। স্বৰাজোত্তৰ কালত দেশৰ আন ৰাজ্যসমূহৰ লগতে আমাৰ ৰাজ্য অসমো উন্নয়ন আৰু প্ৰগতিৰ পথত আগবাঢ়ি গৈছে। এই কথা সৰ্বজন বিদিত যে 2014 বৰ্ষত শ্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই প্ৰধানমন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰাৰে পৰা ভাৰতৰ উন্নয়নৰ গতি ত্বৰান্বিত হৈছে। ভাৰত আজি বিশ্বৰ এক অন্যতম শক্তিশালী ৰাষ্ট্ৰৰূপে পৰিচিত হৈছে। হামৰেণৰ পৰা সুন্দৰকৰ ৰিপৰ্ট, কাট নিউজ। মজিয়াত ধনশিৰি সমষ্টিৰ ভিন্ন প্ৰান্ততো দেশৰ 74 সংখ্যক স্বাধীনতা দিৱস উলহ মালহেৰে হয় উদযাপন। বিভিন্ন স্কুল, কলেজৰ লগতে পাৰ্ক, ক্লাবত চৰকাৰী তথা বেচৰকাৰীভাৱে উদযাপন দেশৰ স্বাধীনতা দিৱস সমাৰোহ। দেশৰ 74 সংখ্যক স্বাধীনতা দিৱস সমাৰোহ উপলক্ষে ধনশিৰিতো হাতে হাতে ৰাষ্ট্ৰীয় পতাকা লৈ শোভাযাত্ৰা। ৰাষ্ট্ৰীয় পতাকা উত্তোলন কাৰ্যসূচীৰে উদযাপন কৰে দেশৰ 74 সংখ্যক স্বাধীনতা দিৱস সমাৰোহ কাৰ্যসূচী। ধনশিৰি আৰক্ষী থানাৰ উদ্যোগতো দেশৰ 74 সংখ্যক স্বাধীনতা দিৱসৰ উপলক্ষে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে। একেদৰে ধনশিৰি ৰাম পাৰ্কস্থিত গ্ৰীণ ক্লাবতো উলহ মালহ তথা বৰ্ণাঢ্য কাৰ্যসূচীৰে স্বাধীনতা দিৱস উদযাপন কৰা হয়। আনহাতে 74 সংখ্যক স্বাধীনতা দিৱসৰ গৌৰৱময় ক্ষণত ৰামাও পাৰ্কত উদযাপন কৰে এক ব্যতিক্ৰমী অনুষ্ঠান। সংগীতৰ তালে তালে এপাক কঁকাল ভাঙি ডিমাচা মহিলাই লোকনৃত্য প্ৰদৰ্শনৰ লগতে সকলোৱে আনন্দেৰে এসাঁজ প্ৰীতি ভোজত মিলিত হয়। ধনশিৰিৰ পৰা টিংকুটি পুছাৰ ৰিপৰ্ট, কাট নিউজ। সমস্যা সমানীতিক বিৰতি। Kardom, aphrangsi kadokave Karbi Anglong arat atum aphan isi birta keme, neli men Longson Engjai lapen asapso neli nanglitum aphan nangchiningri abang ke lapulo, neli asapso kulat chingku, adim, kulat amen ke Engjai Hotel. Lasi nanglitum aphan isi hini birta keme do. Halaso birta abang ke number one abang ke, truck driver tame driver atum an sitame, anam mate ador kejun pensi ok an sitame pachoponlongpo, ador lake ok an pensi 100. Ajat ok le chui sitame 100 pensi choponlongpo. Lapen hala driver pusitame Just tame dak RC number abang chetekang nangpo lapen kopi a bus driver, kopi auto ma hen tame dak amen chetekang nangpo lapen te pharo isi ok an tame chopon longpo. Lapen at kechopon longji athang abang lalo, pha ok doji, lang ok doji, pare lang ok pha ok hek, vo ok pare Karbi ahan an kopi ma kecho ke labang ke dolaplo, suppose karnu, bahaji, kalangdang, kangmoi, hen ten labang ke dolaplo. Nanghumri ik tha, lapen ako nangtum sitame nang visit ik tha. Kardom. আজিকালি যিকোনো পাৰ্টি মানে কাঞ্চ juice. By the ৱে, তই কমলাৰটো খাইছিলি নে আনাৰসৰটো? পাহাৰীয়া কমলা আৰু আনাৰসৰ পৰা তৈয়াৰ কৰা কাঞ্চ জুচ সম্পূৰ্ণ বিশুদ্ধ। কাঞ্চ জুচ খাওক, জীৱনৰ মজা লওক। Kanch Juice. বিৰতিৰ পিছত পুনৰ বাতৰি মজিয়াত। নমাটি সমষ্টিৰ টেনগাঁৱত APHLCৰ প্ৰবক্তা আংটং ইংতি কাথাৰক উষ্ম সম্বৰ্ধনা। ডিফুস্থিত জিলা কাৰাগাৰৰ পৰা মুক্তি হৈ অহাৰ পিছতে নেতাগৰাকীক এইদৰে মৰম আৰু আদৰৰ সম্বৰ্ধনা জনালে সমৰ্থক ৰাইজে। টেনগাঁৱত সমৰ্থক ৰাইজৰ আদৰ সম্বৰ্ধনা দেখি অভিভূত তথা উৎসাহিত APHLCৰ যুৱ নেতা তথা দলীয় প্ৰবক্তাগৰাকী। ৰাইজৰ মৰমৰ সম্বৰ্ধনা গ্ৰহণ কৰি আংটং ইংতি কাথাৰে নম্ৰতাৰে কয় যে সংগ্ৰামৰ বাটত ধুমুহা বৰষুণ তথা শিলাবৃষ্টি সদায় থাকিবই। সেয়েহে সমাজৰ স্বাৰ্থত এগৰাকী সংগ্ৰামী হিচাপে মই কাৰাগাৰলৈ যাবলগীয়া হোৱাৰ বাবে কেতিয়াও আশ্চৰ্য বা চিন্তান্বিত হোৱা নাই। আনহাতে ভাৰতৰ 74 সংখ্যক স্বাধীনতা দিৱসৰ প্ৰাকক্ষণত নমাটি সমষ্টিবাসীৰ পৰা এইদৰে আদৰ তথা মৰম চেনেহ পাই আৱেগেৰে যুৱ সংগ্ৰামী আংটং ইংতি কাথাৰে কয় যে ৰাইজৰ এই মৰম আদৰক মই কেতিয়াও পাহৰিব নোৱাৰিম। Kachesong aklam along kesung dun ke neli isi ahem arlo pele kachesong doji pule neli kachisi kali. Ingsuar hang tomon arve herai doji pu chinilor si laso kachesong aklam along kesung dunlo. Lasi phatek arlo kachethat cheng ani kechengsi ani pen ta neli ke manghu mangram pu lason ke ave. Lalo lapen phini abang apulo rat atum neliphan nangkachinghon thepik do. Thepik do lapen haladak kevang. Mukte neli hadak jail arlo anerlo me kejang apor basi ave. Inut vang det. Halapu abitung vang det lapu kachingki dun ansi neli, rat pen kachingki ansi neli ding chepangsamjin lapu anlo. Lasi labangso rat atilut, akanghon atilut kelong apot abang ke neli ning sampiklo lapen hadak kedo stage tame kesung keboi abang ke pini gu bosonsi neli theklong lahelo. Sir, te nangliphan pini Nomati lapen Mahamaya rat atum anerve jangset apor sitame nangliphan nangkangthum nangkarne pen. Laso aputhak nangli kopilo kechoro? Laso aputhak neli puji pu abang ke neli kai arjon mo neli chethe kachimit halabangso apor an abang ke neli ning arlo si do pu laso apor abang ke. Pini dak Nomati, dak Mahamaya arat kedo an neliphan laso kanghon atilut nangkipi apor abang ke neli kai isi abang ke lake pini uni athema neli pirthe along kemang kethenei akar-i kethenei ke lahelo neli pansita pulo. Neli hem rak rai neli ning oi-e. Neli along gari motor ave neli ning oi-e. Neli kar-i ke rat akanghon helo kar-i nei lahelo neli ke. Lasi neli pulo, neli ke rat akanghon kelong abang ke lake araki si kelonglo. Halaso akanghon le kelonglelo pulo tangte neli chethe kachimitlo pule mathalo. Lasi rat akanghon ke neliphan ke kaike sitame jutje pin. Laso akanghon ke longpo pusi neli ningthelo lahelo. Chejor abang lahelo. Ilitum Karbi Anglong kesung jasemet kopilo. Labang klardak pen chethan sinang. Kemang ke Hemprek, Sixth Schedule pangtang nangji pu. Sitame ilitum laso kachesong anoti dampo, dam dam pen tovar ebeng pen pulo kali kachesong pulote ingsuar hang tomon ave herai do pu lake, dovek pu lake. Sitame burgimo langdamlo pulo tangte ilitum laso ingsuar hang tomon arve herai chechak chechak. Dengaon পৰা Rajiv Bey report, KAT News. আজি অসমীয়া prime time বাতৰি ইমানতে সামৰিছোঁ। ধন্যবাদ।